ތެރޭގަ ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މިއަދުގެ ފުރަތަމަ މަންޒިލެއް ގޮތުގަ މި ހަމަޖެހިފަ މިއޮތީ ކަމަދޫ އަދި އޭގެ ފަހުން ކުޑަރިކިލަށް މިހާރު ވަޑައިގަންނަވާފަ ވާއިރު، މެންދުރު ފަހު އެމަނިކުފާނު ކެންދޫ އަދި އޭދަފުއްޓަށް ވަޑައިގަތުމަށް މި ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ސިލްސިލާ ގޮތެއްގަ ރައްޔިތުންނާ ގާތަށް މި ކުރައްވާ ދަތުރުފުޅުތަކަކީ މި ރައްޔިތުންގެ ހާލަތު ބެއްލެވުމަށާ އަދި ހަމައެކީގަ ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކުގެ ކުރިއަށްދާ ގޮތް ބެއްލެވުމަށްޓަކާ މި އަދި ރައްޔިތުންނަށް ދިމާވެފަވާ ދަތިތައް ދެނެވަޑައިގެން އެކަންކަމަށް ހައްލު ހޯއްދެވުމަށްޓަކާ އެމަނިކުފާނު ގެންގުޅުއްވާ ސިޔާސަތަކާ އަދި ރައްޔިތުންނަށްޓަކާ އެމަނިކުފާނު ކަނޑައަޅުއްވާފަ ނުވަތަ މެނިފެސްޓޯގަ ހިމެނިވަޑައިގެން، ހިމަނައިގެން އެމަނިކުފާނު ކުރެއްވުމަށްޓަކާ ވައުދުވެވަޑައިގެންފަވާ ކަންތައްތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ރައްޔިތުންނާ ހިސާބަށް ގެނެސްދޭކަން ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް މި ރައީސުލްޖުމްހޫރިއްޔާ މީގެ ކުރިން ކަމަދޫއަށް ވަޑައިގެން އަދި ހަމައެކީގަ ކުޑަރިކިލުގެ ރައްޔިތުންނާ ވާހަކަފުޅު ދެއްކެވުމުން ހަމަ ފާހަގަކުރެއްވި އެންމެ މުހިންމު ކަންތައްތައް ތެރޭގަ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިންމު ކަންތައްތަކުގެ ހަމަ އެ ކަންތައްތައް ވީ އެންމެ އަވަހަކަށް އެމަނިކުފާނު މެނިފެސްޓޯގަ ހިމެނިގެން ކުރެއްވުމަށް ހަމަޖެހި ކަންތައްތައް ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ހަމަ ތަކުރާރު ކޮށްދެއްވާފަ. ދެން ހަމައެކީގަ ކަމަދޫއިން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ރަށުގެ ތަރައްގީއަށް މި ހާއްސަކޮށް ލޯކަލް ޓޫރިޒަމް ވަރަށް ބޮޑަށް ފުޅާވެފަވާ ރަށެއް ގޮތުގަ ކަމަދޫ ފާހަގަވެފަވާއިރު، އެ ރަށުގެ ތަރައްގީއަށް މި ގެންނަން ރައްޔިތުން އެދޭ ގޮތަށް ތަރައްގީ ކޮށްދެއްވާނެ ކަމަށް. އެއީ އަޅުމެންނަށް އާއްމު ގޮތެއްގަ ރަށްރަށުން ތަރައްގީގެ ގޮތުގަ މި ފެނިގެންދަނީ އުމްރާނީ ގޮތުން ބަލާއިރުވެސް އަދި މަގުތައް ތަރައްގީ ކުރުމާ މިފަދަ ކަންތައްތަކަށް ބަލާއިރު ހަމަ ވަރަށް ބޮޑަށް ތިމާވެއްޓަށް އޭގެ ސަބަބުން ލޮޅުން އަރާ ފަދަ ކަންތައްތައް. އެހެންނަމަވެސް، ތަރައްގީއަށްޓަކާ އަޅުމެން ކޮންމެހެން ގެންނަން ޖެހޭ ބައެއް ކަންތައްތައް މީގެ ތެރޭގަ ހިމެނޭތީ އަޅުމެންނަށް އެކަން ކުރަން މަޖުބޫރުވެފަ ވާތީ ގެންނަ ތަރައްގީ މި ހުންނަނީ. އެހެންނަމަވެސް، ކަމަދޫއިން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ، އެރަށުގެ ރައްޔިތުން މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށް ބޭނުން ވާއިރުވެސް، ތާރު އަޅައިގެން ނޫންކަމަށް މި ފާހަގަކުރައްވާފަ ވަނީ. އެރަށުގަ މަގުތައް ތަރައްގީ ކުރުމަށް ބޭނުން ވަނީ. އެހެންކަމުން އެ ރަށުގެ ރައްޔިތުންގެ އަޑު އައްސަވާ އެގޮތަށް އެރަށުގެ ރައްޔިތުން އެދޭ ގޮތަށް މަގުތައް ތަރައްގީ ކޮށްދެއްވާނެ ކަމުގެ ޔަޤީންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދެއްވާފަ. ކަމަދޫއަށް ބަލާއިރު ކަމަދޫއަކީ ލޯކަލް ޓޫރިޒަމް ރާއްޖޭގެ އެންމެ ބޮޑަށް ފުޅާވެފަވާ ރަށްތަކުގެ ތެރެއިން ރަށެއް. އެހެންކަމަށް ވުމާއެކު އެރަށުގެ ތަރައްގީ އެރަށު ރައްޔިތުން ބޭނުންވަނީ ވީހާވެސް ބޮޑަށް ގުދުރަތީ ވެއްޓާ ރައްޓެހި ގޮތަކަށް އަދި ހަމައެކީގަ ރަށުގެ ގުދުރަތީ ރީތިކަން ނުގެއްލޭނެ ފަދަ ގޮތަކަށްކަން ހަމަ ރަށުގެ މި ރައްޔިތުން ފާހަގަކުރެއްވި. އެހެންކަމަށް ވުމާއެކު އެގޮތަށް އެކަން ކުރިއަށް ގެންގޮސް ދެއްވާނެ ކަމުގެ ޔަޤީންކަން ރައީސް މިވަނީ ދެއްވާފަ. ދެން ހަމަ އެއާއެކީގަ މި ކުޑަރިކިލުގަ ވެސް ހަމަ ތަރައްގީއަށް މި ކުރަމުންދާ މުހިއްމު މަސައްކަތްތަކަށް ރައީސް ވަނީ އަލިއަޅުވާލައްވާފަ. އަދި ހަމައެކީގަ އެކަންކަން ފުއްދަވާ ދެއްވާނެ ކަމުގެ ޔަޤީންކަން މިވަނީ ދެއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މީގެ ކުރިން ހަމަ އެކި އަތޮޅުތަކަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާފަ ވާއިރު، މި އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގެން ސިލްސިލާ ގޮތެއްގަ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލު އޮޅުން ފިލުއްވާނެ ކަމަށް ވެވަޑައިގަންނަވާފަ ވާ ވައުދުފުޅުގެ ދަށުން ހަމަ އަހަރުގެ އެކި ދުވަސްވަރު ހަމަ އެކި އަތޮޅުތަކަށް ކުރައްވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. މި ފަހަރުގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ބާ އަތޮޅުގެ 13 ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ހަތަރު ދުވަހުގެ މި ދަތުރުފުޅު ނިންމަވާލެއްވުމަށްފަހު އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ބުރާސްފަތި ދުވަހު ކަން ފާހަގަކޮށްލެވޭ. އަންނަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ އެކޮޅުގަ މަސައްކަތް ކުރަމުންދާ އަޅުމެންގެ އެޑިޓަރ އަބްދުﷲ މުއާޒް. لقد خلقنا الإنسان في أحسن تقويم، ثم رددناه أسفل سافلين، إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين؟ أليس الله بأحكم الحاكمين؟ صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ކުޑަރިކިލު ޞިއްޙީ މަރުކަޒު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. މި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފައްޓަވާ ދެއްވީ ކުޑަރިކިލު ސްކޫލްގެ ދަރިވަރު މިންނަތުﷲ ބިންތު އިބްރާހީމް އިޙްސާން. މިއަދު މަސައްކަތް ފަށާ ސިއްހީ މަރުކަޒުގެ އިމާރާތަކީ ޒަމާނީ ފެންވަރުގެ ލެބޯޓްރީއަކާ، ޖާގަ ތަނަވަސް ވޯޑަކާ، ޕްރައިވެޓް ވޯޑެއްގެ އިތުރުން މެޑިކަލް ސްޓޯރާ އަދި އެމްބިއުލާންސް ގަރާޖް ފަދަ މުހިއްމު ބައިތައް އެކުލެވޭ ގޮތަށް ފަރުމާކުރެވިފައިވާ އިމާރާތެއް. މި މަސައްކަތް ފެށުމުގެ މި ޚާއްޞަ މުނާސަބާ އިތުރަށް ފުރިހަމަވެގެން މި ދަނީ، މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަސްމިއްޔާތުގަ ވަޑައިގެން ދެއްވުން. މަނިކުފާނު ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑާ ސިއްހީ މަރުކަޒުގެ ހުރިހާ މުވައްޒަފުންގެ ފަރާތުން ނުހަނު އުފަލާއެކު ޝުކުރާ މަރުޙަބާ ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ކުޑަރިކިލް ސިއްހީ މަރުކަޒު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތުގެ ބިންގާ އަޅުއްވާ ދެއްވުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މިނިސްޓަރ އޮފް ހެލްތް އަލްފާޟިލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމްގެ އަރިހުގަ ދަންނަވަން. މިނިސްޓަރ. އަރިހުގަ ފެނަކަ ކޯޕަރޭޝަންގެ އެމްޑީ މޭޖާ ރިޓަޔާޑް މުޙައްމަދު ނަޖާހް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ސިއްހީ މަރުކަޒު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ފެށުމަށްޓަކާ ކުރިއަށް ގެންދިޔަ މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ދެއްވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އަދި ހަމަ މި ގެނެސްދިނީ ވާ ކުޑަރިކިލު ސިއްހީ މަރުކަޒު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ބިންގާ އަޅުއްވާ ދެއްވީ ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. ކުރިއަށް އޮތީ މިރަށުގެ އޭޓީއެމް ހުޅުވާ ދެއްވުން. އަދި އެ ކަވަރޭޖާ އެކީވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބާ ކުޑަރިކިލުގެ ސިއްހީ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ ބޭއްވި ނުވަތަ އެ ބިންގާ އެޅުމަށްޓަކާ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. މި ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ރަށްރަށުގެ ހަމަ ހެލްތް ސެންޓަރތައް މިވަގުތު ހުރި ތަންތަން އިތުރަށް އަޕްގްރޭޑް ކުރުމަށްޓަކާ ބޭނުންވާ އިމާރާތް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެއާއެކީ އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ސިއްހީ ނިޒާމް އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ޓާޝަރީ ފެންވަރަށް ރީޖަނަލް ހޮސްޕިޓަލްތަކުގެ ގޮތުގަ މީގެ ކުރިން ހުރި ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްވެސް ހަމަ ގެންދަވަނީ ކުރައްވަމުން. އަދި މީގެ އިތުރުން ސިއްހީ ހިދުމަތްތައް މި އަތޮޅު ތެރޭގަ ވަރުގަދަ ކުރުމަށްޓަކާ ބޭނުންވާ އެކި އެކި ހިދުމަތްތައް ޤާއިމް ކުރުމަށްޓަކާ ބޭނުންވާ އާ އިމާރާތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްވެސް ހަމަ އެކި ކުންފުނިތަކާ ހަވާލު ކުރެވިގެން އެކި މަރުހަލާގަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ބާ ކުޑަރިކިލަށް ބަލާއިރުވެސް ހަމަ އާބާދީގެ ގޮތުން ބާ އަތޮޅުގަ ފާހަގަކޮށްލެވޭ ރަށަކަށް ވާއިރު، އާބާދީއަށް މި ބޭނުންވާ ވަރުގެ ސިއްހީ ހިދުމަތެއް ޤާއިމްކޮށްދެވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން ސިއްހީ ދާއިރާއިން ކުރުމަށްޓަކާ މި ކުރައްވާ މުހިއްމު މި ސިޔާސަތެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ސިޔާސަތުގެ ދަށުން ކުޑަރިކިލުގަވެސް ހަމަ އެ ރަށަށް ބޭނުންވާ އަދި އެރަށުގެ އާބާދީއަށް ބޭނުންވާ ވަރުގެ ސިއްހީ މަރުކަޒެއް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ދަށުން އާ އިމާރާތެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިވަނީ ފެށިގެން ގޮސްފަ. މިއާއެކީގަ އެރަށަށް މިވަގުތު ކުރިމަތިވެފަ މިވާ ސިއްހީ ގޮތުން ހިދުމަތް ދިނުމަށްޓަކާ އޮތް ޖާގައިގެ ދަތިކަން އެކަމަށް ހައްލެއް ލިބިގެން ދާނެކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދޭނީ އެރަށުގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އޭޓީއެމްތަކަށް ބަލާއިރުވެސް ހަމަ އަތޮޅު ތެރޭގަ ހުރިހާ ރަށެއްގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމްކޮށްދިނުމަކީ ސަރުކާރުގެ ޚާއްޞަ ސިޔާސަތެއް. އެހެންކަމަށް ވުމާއެކީގަ މި ކުރިއަށް އޮތް އަހަރު ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މި ޚިދުމަތް ފެށުމަށްޓަކާ ނުވަތަ ޤާއިމްކޮށްދިނުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތު ތެރެއިން ބާ ކުޑަރިކިލުގަވެސް މިއަދު ހަމަ އޭޓީއެމްއެއް ޤާއިމް ވެގެންދާނެކަން ފާހަގަކޮށްލެވޭ. މީގެ ކުރިން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި ރަށުގަވެސް ހަމަ އޭޓީއެމް ހުޅުވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އޭޓީއެމްގެ ހިދުމަތަށް ބަލާއިރު މި އަތޮޅު ތެރޭގެ ރަށުގެ ރައްޔިތުންނަށް ވެސް މީގެ ކުރިން އެ ހިދުމަތެއް ހޯދުމަށްޓަކާ ގިނަ ތަކްލީފްތަކެއް އުފުލަން ޖެހުނު ކަމެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ބީއެމްއެލްގެ މި ބްރާންޗްތައް ނުހުންނަ ބައެއް ރަށުން ފައިސާ ނެގުމަށްޓަކާ އެހެން ރަށަށް މީހުން ދާން ޖެހުމާ އަދި ހަމައެކީގަ ވަކި ހާއްސަ ފެރީއެއް މެދުވެރިކޮށް މި ފައިސާ ނެގޭނެ އިންތިޒާމް ބީއެމްއެލްގެ ތެރޭ މީގެ ކުރިން އިންތިޒާމްތައް ހަމަޖެހިފަ އޮތް ނަމަވެސް، އެއީ އޭގެ ސަބަބުން ގިނަ ރައްޔިތަކަށް ހަމަ ބޮޑު ތަކުލީފެއް އުފުލަން ޖެހޭ ކަމެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންނަމަވެސް، މިހާރު މި ޤާއިމްކުރަމުންދާ އޭޓީއެމްތަކާ އެކީގަ އެންމެ އަސާސީ އެއް ހިދުމަތް ކަމަކަށް މި ހިމެނޭ ބީއެމްއެލް ނުވަތަ އޭޓީއެމްގެ ހިދުމަތް ހަމަ ރައްޔިތުންނަށް ވީހާވެސް ލުއިފަސޭހަކަމާއެކީގަ ލިބޭނެ އިންތިޒާމް ހަމަޖެހިގެންދާނެކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ބާ އަތޮޅުގެ 13 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން މިއަދުގެ ދަތުރުފުޅުގެ ތެރޭގަ މިހާތަނަށް ކަމަދޫއަށް ވަޑައިގަންނަވާފައިވާއިރު، މިހާރު އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ ކުޑަރިކިލަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުތައް ތެރެއިން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ އަތޮޅު ތެރޭގެ ތަރައްގީއަށް ބޭނުންވެފައިވާ މުހިއްމު ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ހަމަ ކައުންސިލްތައް މެދުވެރިކުރައްވާ ހަމަ ހޯއްދަވަމުން ދާކަން އަދި ހަމައެއާއެކީގަ ރަށްރަށުގެ ތަރައްގީއަށް ކުރިމަތިވެފައިވާ ހުރަސްތައް ހާއްސަކޮށް ރައްޔިތުން އެކަމުގެ ޝަކުވާ ކައުންސިލާ ހިސާބަށް ގެންދާ ކަންތައްތަކުގެ މައުލޫމާތު ހަމަ ވަރަށް ބޮޑަށް އޮޅުންފިލުވާ އެކަންކަން ހައްލުކޮށްދެވުމަށްޓަކާ ކަމާ ގުޅޭ އެކިއެކި ވުޒާރާތަކުގެ ހާއްސަކޮށް ވަޒީރުން މެދުވެރިކުރައްވާ އެކަންކަމުގެ މައުލޫމާތު ރައްޔިތުންނަށް ދިނުމުގެ މަސައްކަތް ހަމަ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ކުރެވޭކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި ހަމައެއާއެކީގަ އަތޮޅު ތެރޭގަ ހުރި މި ރައްޔިތުންނަށް އެކަންކަމުގެ ސަބަބުން ދަތިވާ ކަންތައްތައް ހައްލުކޮށްދެވުމަށްޓަކާ ބޭނުންވާ ހިދުމަތްތައް ޤާއިމްކުރުމަށް މި ބޭނުންވާ މައުލޫމާތުތައް އެއްކުރައްވާ އެކަންކަން ކޮށްދެވުމަށްޓަކާ ކުރެވޭނެ މި އެ މަގު ފަހިކުރުމަށްޓަކާ މަސައްކަތް ކުރެވޭކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ބާ ކުޑަރިކިލަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އެރަށުގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިރުޝާދާއެކު ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން ކުޑަރިކިލުގަ އޭޓީއެމް ހިދުމަތް ތައާރަފްކުރުމަށް ބާއްވާ ހާއްސަ ހަފްލާއެއް. ބޭންކް އޮފް މޯލްޑިވްސް އިން ރައްޔިތުންނަށްދޭ ބޭންކިން ހިދުމަތްތައް އިތުރަށް ފުޅާކޮށް، އަދި ފަސޭހަކޮށްދިނުމަށް ދެއްވާ އިރުޝާދަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ބޭންކްގެ ބޯޑާއި މެނޭޖްމަންޓާ މުވައްޒަފުންގެ ފަރާތުން ހާއްސަ ޝުކުރެއް ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ބީއެމްއެލްގެ ބޯޑް މެމްބަރުން، އެގްޒެކެޓިވް ޓީމްގެ މެމްބަރުން، އަތޮޅު ކައުންސިލް އަދި ރަށު ކައުންސިލްގެ މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، ބީއެމްއެލްގެ ހީވާގި މުވައްޒަފުން، އެންމެހާ ހާޒިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އޭޓީއެމްގެ ހިދުމަތް މުޅިން އަލަށް ކުޑަރިކިލުގަ ތައާރަފް ކުރުމުގެ ގޮތުން ބީއެމްއެލްއުން މިރަށުގަ ބަހައްޓާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ މި ދައުވަތު ގަބޫލުކޮށް ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ކުޑަރިކިލު ސްކޫލްގެ ދަރިވަރު ނާއިމް އިބްރާހިމް ނާޒިމް. ރަސްމިއްޔާތު ތައާރަފް ކުރަމުން މި ގެންދަނީ ބީއެމްއެލްގެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިން އަޅުގަނޑު ބަދުރުއްދީން ޙަސަން. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ ކުޑަރިކިލުގަ އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާޙު ކުރުން. މި ހިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް އަދި ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފަށް ދަންނަވަން. މި ރަސްމިއްޔާތުގަ ދެން މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ބާ ކުޑަރިކިލު ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާއެއް އެރުވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި ޝަރަފުވެރި މެހެމާން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ބީއެމްއެލްގެ ޗެއާޕާސަން، ސީއީއޯ އަދި ބޯޑު މެމްބަރުން ބައިވެރިވެ ދެއްވުން އެދެން. ކައުންސިލް ދެން މި ފިލަޔާ ހަވާލުވެ ދެއްވާނީ ކައުންސިލްގެ ރައީސް. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ ޗެއާޕާސަން އަދި ސީއީއޯ. ބީއެމްއެލުން މި އަހަރުގެ ތެރޭގަ މީގެ ކުރިން 38 އޭޓީއެމްއެއް ހުޅުވައިފިން. މިއީ 39 ވަނަ އޭޓީއެމް. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި އަހަރު ނިމުމުގެ ކުރިން ކުޑަ ރަށެއް ބޮޑު ރަށެއް ބެލުމެއް ނެތި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް އޭޓީއެމް ބަހައްޓުން. އާދެ، މިއަދު ކުޑަރިކިލުއަށް ބީއެމްއެލްއިން މުޅިން އަލަށް ތައާރަފް ކުރެވުނު މި އޭޓީއެމް މެދުވެރިކޮށް، އާއްމު ފަރުދުންނާ ވިޔަފާރިތަކަށް 24 ގަޑިއިރު ފައިސާ ނެގުމާ، ޖަމާކުރުން، ފައިސާ ފޮނުވުމުގެ އިތުރުން ކްރެޑިޓް ކާޑާ ލޯނަށް ފައިސާ ދެއްކުމުގެ ހިދުމަތް ލިބިގެންދާނެ. މި ހިދުމަތްތަކަކީ ވެސް ކަސްޓަމަރުންނަށް ހާއްސަކޮށް، ރައްޔިތުންނަށް ލުއިފަސޭހަތަކެއް ލިބިގެންދާނެ ހިދުމަތްތަކެއްކަން ވެގެންދާނެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެން ދެއްވީތީ ބޭންކުގެ ބޯޑާ، މެނޭޖްމަންޓް އަދި ހުރިހާ މުވައްޒަފުންގެ ފަރާތުން ރައީސަށް ނުހަނު ލޯތްބާ އިޙުތިރާމާއެކު ޝުކުރު ދަންނަވަން. ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މި ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބާ ކުޑަރިކިލުގަ ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. އޭޓީއެމް ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އޭގެ ކުރިން ބާ ކުޑަރިކިލުގަ ސިއްހީ މަރުކަޒުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ގޮތުން ބިންގާއެޅުން ވެސް ކުރިއަށް ދިޔަކަން ފާހަގަކޮށްލެވޭ. އާދެ، ކުޑަރިކިލުގެ ތަރައްގީއަށް ރޭވިފައިވާ ހުރިހާ ކަމެއް ފުރިހަމަކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިރަށުގެ ރައްޔިތުންނަށް ދެއްވާފަ. މިހާ ހިސާބުން މިރަށުން މި ގެނެސްދިން ކަވަރޭޖް ކުރުކޮށްލާފަ ވަކިވެލާނަން. އާދެ، ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނީ މި އަތޮޅުގެ ކުރިއަށް ހުރި ރަށްތަކުގެ ތެރެއިން. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަ މި ކަވަރޭޖް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލަން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދީ ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅު ކުޑަރިކިލަށް ވަޑައިގެން އެ ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތު. ކުޑަރިކިލަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މި މުވައްޒަފުންނާ ބައްދަލު ކުރައްވާފަ. އަދި ހަމައެއާއެކީގަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރުމުގެ އިތުރުން އެރަށުގެ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމާ އަދި ހަމައެކީގަ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. އެމަނިކުފާނު ކުރިއަށް ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ބާ އަތޮޅު ކެންދޫއަށް. އޭގެ ފަހުން އޭދަފުއްޓަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވާއިރު، މި ދެ ރަށުގަ ވެސް ހަމަ މި ހުރި ބައެއް ހަރަކާތްތަކަށް ބަލާލާއިރު، ކެންދޫއަށް ވަޑައިގެން އެރަށުގަ ވެސް ހަމަ އޭޓީއެމް ހުޅުވުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ހަމައެކީގަ އޭދަފުއްޓަށް ވަޑައިގަތުމާއެކީގަ އެރަށުގެ ހަމަ ވަރަށް ޚާއްޞަ ހަރަކާތެއް ގޮތުގަ އޭޓީއެމް އެރަށުގެ އާރްޓީއެލް ފެރީ، މާފުކޮށްދެއްވާ، އާރްޓީއެލް ފެރީގެ ޚިދުމަތް އިފްތިތާޙު ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން 13 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަވޭ. އެގޮތުން މިއަދު ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަ ވާއިރު، ކުރިން ހުރި ދުވަސްތަކުގެ ތެރޭގައި އެމަނިކުފާނު އެހެން ރަށްތަކަށް ވަޑައިގަންނަވަމުން ދާނެ. އަދި މިކަމާ ގުޅޭ މައުލޫމާތާ ޚަބަރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދުވަހުގެ އެކި ގަޑިތަކުގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިގަޑިއަށް މި ކަވަރޭޖް ކުރުކޮށްލާ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް.